ও পুত, কইয়া তো আইলায় বেটা। নয়া বিয়া করছো, বেটি করে লগে লইয়া আইলায় না কেনে? আইমু নে খালা, একদিন লইয়া আইমু। নয়া করছি তো, এরে তো আর বেশি বারোই রই না। আইমু নে। বুঝছি, না জানি কত সুন্দর বেটি, ও তো কথা লইয়া আইলে তো দেখতাম পারলাম। দেখবা, দেখবা। আইলে দেখিলিবা নে। না রে বা, বড় ভুল করছো, বেটিরে লগে লইয়া আইতে। আপনারা জানছি না, আমি একদিন যাইমু, যাইমু। না রে বা, গাঁও থাকিয়া আটটা ধরি টাউনো যাওয়া, বুঝো না। খালা, তেরা মিয়া কিতা বেশি দূর অই গেছে নি কুনু কানো? লেট অই গেলে পরে গাড়ির সমস্যা অয়, বুঝছো নি, ইন থাকি যাইতে। না বেটা, বেশি দূর গেছে না, ও বাজারো গেছে। তার বুঝি ও চিঠি এখান আইছে, নয়া চাকরি পাইছে তো, এর লাগি। সমস্যা নাই, এমনেও দেবায় না আইবো। ওই গো চাচি, চাকরি পাইয়াও হকল আগে ফোনটা আমার মোবাইলো করছে। কারণ কিতা জানো নি? কারণ আমি তার লগে অনেক চেষ্টা করছি, হেও আমারে লইয়া বিভিন্ন জাগাত গেছে, আমিও তারে লইয়া বিভিন্ন জাগাত গেছি চাকরির লাগি। না, ই চাকরি মিলে না, মিলে না। একটা জিনিস দেখো, সরকারি চাকরি বেটা। নো, আজকে একটা জিনিস দেখো, চাকরি পাইলো, আমার থাকি বড় চাকরি, আমার থাকি বালা চাকরি পাইলো। ওই, ওই, হুনছি, বালা চাকরি তো ইখান তো বড় কথা নায়, বড় কথা অইলো বালা বেতনও পাইবো ইনো। ওই, ওই, বেতনও পাইবো। ইতা তার ঘরো, তোমার ঘর দুয়ার ইতা দুই দিন বাদে চেঞ্জ করি লিবায়। না বেটা, যত টেকা পয়সা রুজি করুক, আমি ঘর ভাঙতাম না। এটুকু আর আমারে চিনবায় নে, কও চাই। ও হুনো চাই, ইতা কি জাতর মাত মাতস বেটা? আমার ফুয়ারে এক লাখান দেখি আর তোরে এক লাখান দেখি নি? আমি তো সব সময় নিজর ফুয়ার লাখান তোমারে দেখিয়া যাই। না, আমিও বন্ধুর লাখান দেখি, আমার কাছেও হে বন্ধু। আয়। বুঝছো নি, বন্ধু কুনু সময় বন্ধুর কাম করে, কুনু সময় ভাইর কাম করে। আয়। যেবলা যেন যেতাত লাগে, আমি ওলা লাগে। আমার ফুয়া গুতে একটু সরল সুজা, সব সময় খেয়াল রাখিও, উল্টা পাল্টা কুনু সময় মাতিলে আর ইতা মনো ধরিও না। ইয়া, অখান কইতায় নি আর আমি করতাম রে, কও চাই। ইতা তো হে আমার লগে ডেইলি 30 বার লাগায়। হয়, ইগু একটু আড়ুয়া কইলাম না, কিন্তু তোমারে আগে। আয় না, খালি ও লেট করিলে আর বেশি যাইতাম। আইবো, আইবো, বেশি সময় লাগতো না, বাজার তো আর কান্দাত বুঝরায় না। ও তো এখন মনে হয় রিস্কা আবার না, আটিয়ে উয়া মনে হয় আবার ধরছে। আইবো, আইবো, ইয়ো কিতা? ফোনও নাই নি ঘরো আপনারার? না বেটা, ঘরো তো আমার কুনু ফোন নাই, তার ফোন তো তার লগে নিছে গি। না, আমি ফোন দিলাম, ফোন ঢুকের না তার মোবাইলো। তো দেখো, আবার ফোন দিয়া দেখো, নেটে সমস্যা করে দেখো। খালি নেটওয়ার্ক বিজি। কে? বলছি, তুই খুশি হইছো? এক কাম করস রে বা, কুন বেলা থাকি ফোন দিলাম, ফোন কই তোর? এ? ফোন তো চার্জ নাই, চার্জ নাই। খুশি হইছো? আমি তো বাক্কা আগে আইছি, ইয়া খালা না, ইয়া বার চাইরা তুমি। ও। কই যে গেলে বাজারো আর নি খবর আছে তো। না, এক কাম কর, তোর লগে গপ কর, আমি ভাত লই যাই। আচ্ছা, চিঠি লই আইছি। ইয়ো। চিঠি জয়েন করতাম। কোন দিন, কোন দিন জয়েন করতে? জয়েন তো আজকে যাইমু কি? গেলে কি কালকে জয়েন করি দেবো? কালকে কেন তো? আজকে তুই আমার বাসাত যাইবি। কেন? ও, আমার বাসাত থাকবে। না বে, আমি তো হোস্টেল উঠমু। না, না, হোস্টেলে থাকতে কিতা লাগি? তুই হোস্টেলে থাকতে কিতা লাগি? আমি টাউনে থাকা শর্তে। ইনো বাসা লইছো তুমি? আমার বাসা আছে, নিজস্ব বাসা আছে। মনে করছো? ওই, সেই। ওহো। এটা তো আইছি, খবর 3 বছরে চাকরি পাইয়া বাসা উঠা করে নিজে তো। হ্যাঁ, খবর পাইয়া মাত্র তো আইয়া হকল তো করে লিয়া যায় না। তুই উঠে, আমার যা চিন্তা আছিল তাও হইছে। আমি তো মনে হচ্ছে তুই গিয়া হোটেলে উঠবে, তুই ওখান কই যাবি। ইয়ো কিতা, আব্বালে দেখ হইছে নি? না, আব্বালে দেখ হইছে। আচ্ছা, দেখা করবো না। এরে, লেট করিস না, বাড়ি যা। গাড়ি, গাড়ি পাওয়া যায় না কিন্তু। আচ্ছা, আম্মা, ভাত লো। শুনি, শুনি। ভাইয়া, ইবা কিতা? আজ তুই হুট করে যাই, আমারে তো ফোন দিতে পারতে, ফোন দিলে না। আমি ফোন দিছি না, ফোন দিলে তো তুই ওটা ওটা দেখাইবি, বিভিন্ন ও, বুঝছি। কৌশল তো তুই দেখাইবি। আইবে বাড়ি, তার আমি কৌশল দেখাইবি নি তোরে। হুম? দেখাস না নি। তো ভাবি কিতা সুন্দর নি? বিয়ার দাওয়াত দিলে না, ওই জিনিসটা বুঝলাম না রে। গেলে দেখবে। না, না, আমারে তুই বিয়ার দাওয়াতটা কেনে দিলে, মানে কোন কারণে দিলে না? দিছি না, আমার মনে চাইছে না। বেজাল করতে নি। লগর ওটাও দাওয়াত পাইছে না, কিন্তু কিতা বিপাকে বিয়া করছে তুমি? দূর, দূর। তোর কোন করবে? এখন সরকারি চাকরি হইছে। বালা টেকার বেতনও পাইবায়। হ্যাঁ। তোমার কাজল বমরারে আনিলা এখন। কিতা খবর এর? হ্যাঁ? ও, তুই মোর কথা কইবি নি? মাই মা, এই তলে তলে টেম্পু চালাও। আর আমি মাতলেও খবর তাল উড়তাল। সবতা বুঝি, সবতা বুঝি। কিতা খবর এগুলো? বাদ দে, আমি যোগাযোগ রাখি না তো, যোগাযোগ করলাম না। যোগাযোগ রাখি না মানে কিতা? আসলে যোগাযোগ রাখি না বলতে দেখ, আমার চাকরি হইছে না, আর এর মাঝে অভাব অনটন, আর তারার যে অবস্থা আর আমার অবস্থা লগে দেখলাম আমি মিল খাইতো না, এর লাগি আর যোগাযোগ করছি না। মাঝে মাঝে ফোন দে, ধরি না। ফোন দিতে বেটা, যোগাযোগ রাখতে, যোগাযোগ না রাখলে অইবো নি? যোগাযোগ রাখি না রে ভাই, হাত মন গিয়ে হইতো নায়, আর রাধার নাচও দেখ হইতো নায়। কই আমি আর কই তাই, সবতা বিবেচনা করিও আর কি। কই শেষ হয়ে যাক, আবেগের বশত হয়তো হয়ে গেছে সম্পর্ক, অক্টা বাকি। বাহ, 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 বাহ। যে কবি অইছো, যে কবির লাখান মাতরে, ওটা ধরলে কিতা ছাড়া যায় নি? ওটা ছাড়ার জিনিস নি? করার আগে চিন্তা করছত না যে যাইবো নি না যাইতো নায়? মইনুদ্দিন, চিন্তা আমি করতাম, আগেও করছি চিন্তা, অখনো করছি। চিন্তাটা তাই করতো না, তাই আমারে ভরসা দিত, আশা দিত। সবতার পরে অইলো গিয়া, যখন চাকরি নিজে পাইছি না, তখন দেখছি নিজর পাওর মাটি নিজর তলে নাই। ইবা অইলো গিয়া সংসারর অবস্থা, ইবা অইলো গিয়া আমার অবস্থা, সবটা মিলাইয়াও আমি চিন্তা করছি। আমি একটা কিন্তু প্ল্যান করছি যে আস্তে আস্তে হরা বালা। দেখ, তুই যেটা চিন্তা কররে, ইতা কিবান তাই নাও চিন্তা করতে পারে, বুঝছত নি? আর এমন এক জাগাতে এমন এক প্রেম করলে বেটা, একটা বার চকুর দেখানি দেখাইলে যে ওগু আরিলে গিয়া তুকাইয়া বার করতাম। এখন কি আমি কই তুকাইয়া পাইমু ইগুরে? আমি তো চিনি না, আমারে একদিন দেখাইছত, দেখাইছত নি? যদি নেইগি, না নি? ও ডর ভিতরে, এরে তাই আর চিনাইছত না। দূর পাগল। তুই লাগে আমার বেস্ট ফ্রেন্ড। আমি তোর লগে লুকাচুরি কেনে করছি, আসলে দেখ, চিন্তা করি, মেয়েটা কিন্তু খুব সুন্দর আছিল। তুইও ঠিক হবে নাই কেন কর, তোর লগে মানাইবো বালা। আমি চিন্তা করলাম, তোরেও দেখাইবার কাম নাই, কুনু সময় লাগলে। ও দেখ, আইজকে যদি তোরে চিনাইতাম, তুই বাসাত গেলে কেনে? গিয়া কিতা করলে অনে? ওলা ধরলাম অনে, চুলো ধরিয়া লইয়া আইলাম অনে। দূর পাগল। ও তোলা কিচ্ছু অইলো না, কেন না, আমি চিন্তা করছি না। এখন হুনো, এখন আর আবেগ দেখাইয়া চলতো নায়, আর কবি অইলেও চলতো নায়, বুঝছো নি? এখন পয়লা লম্বর তুমার চাকরি অইলো, কাম অইলো গিয়া চাকরি জয়েন করা। ঠিক আছে? বাদে বিয়া করা। কারণ আমার যাইতেই কইরা, আমারে দিবায়, ওগু ঠিকানা জানা দিবায়, আমি বাড়ি ঘর তুকাইয়া বার করমু গিয়া, বাড়ি ঘর তুকাইয়া বার করিয়া গিয়া ডিটেলস কইমু যে তুমার তেরা মিয়া, তুমার লাগি এরতা একটু হরি হরি তাসলা যে বেকামা তাইন, তুমার একটা চুড়ি দিতা পারতা নায়, তান পাওর তলে তাইন মাটি নাই, তাইন নিজর উপরে নিজরে বিশ্বাস করতা পারছইন না বিধায় তুমার কাছ থাকি তাইন হরিয়া গেছইন গিয়া, ঠিক আছে? এখন দয়া করি তাইন তুমার মতো ইয়া তৈরি অইছইন, তুমি আইও আমার লগে। আচ্ছা, আগে ক, বাড়িত তুই কিতা লাগি আইছত? ঘটকগিরি করাত আইছত নি আমার? না আমারে দেখাত আইছত? তোরে না ভালা লাগি আইছি। আমি তো কইছিলাম বেহুশ হোটেলো উঠতাম। আচ্ছা, ঠিক আছে, উঠমু নে। তোমরা বাসায় ন করছো। হোটেল হোটেল বারবার করিস না, জানি, বালা করি হোটেল আর আইকাইলিমু। তুই যখন উঠমু, তোর ওখানে উঠমু নে। চল, আর কিতা? তোর ভাবির কথা মাত, তোর বউর কথা মাত। চাইস আমার বউ বাদি চাইবে, ঘরো গেলে জ্বলি যিবে একেবারে, ওলা সুন্দর। আমি যখন মনে হচ্ছে চশমা, কালা চশমা কালা চশমা এখন লইবা যাতে দুনিয়ায় দেখা যায় না। চাইস আমার বউ বাদি চাইস না, কিন্তু বাসাত নিরাম। চাইতাম না বেটা। আমার ডাকাতি করিস না। গান হুন, গাছ নিও। গান গাই। ধরে। কাজল কালো ভ্রমরা রে, তুই আমার নয়নের আলো, তুই আমার নয়নের আলো, তুই ছাড়া লাগে না ভালো। কাজল, ও। ও গানটা আগে বেশি গাইতে। এখন এই গান গাইয়া কিতা ভুল করিলাম নাকি? লাগি না অন্য জগতে? না, না। আছে। ও পুত, কইরায় যখন রে বা, হুনিয়া আমি খুশি অইছি রে বা পুত। তুমরা দুইজন একলগে থাকবায়, হুনিয়া আমার ভালা লাগে। ও বেটা, আমার দূর সম্পর্কে চাচার ঘরর ভাইর ঘরর ভাতিজার এগুর বাসা আছিল, অইলো বউ এগু কড়া। ও আমার এক দিলে মানে, এক দিলে মানে না। আর তুমি যখন কইছো যে তুমার অনো থাকবায় দুইজন, আমার খুব ভালা লাগে রে বাবা। ইনো আর চাচা ঘরর ভাইরে আর তুকাইরা কিতার লাগি? আমি আছি, আপনে জানইন না নি আমি তার বন্ধু? জানি। হে তো হকল আগে চাকরি পাইয়া আমারে ফোন দিল। আমি তো নগদ যাইছি তারে নেওয়াত। হে আমারে কইছে নি আমি আমার বাসাত যাইতো। ও তো আমি তুমার কেন আপনে কইতা নি আর আমি করতাম নি তার লাগি? ও বেটা, প্রথম অবস্থায় তো আর কুনুখানো বাসা উসাও লইতো পারতো নায়। ও মনে মনে তুমারে ফোন দিছে যে আমার বন্ধুর অনো উঠি যাই। হে ফোন দিছে, চাকরি পাইছে, কিন্তু ইতার কথা কইছে না আমারে এনে উঠতে। হে হোটেল ঠিক করি লিছে। বাদে তো আমি তারে বুঝাইলাম, বলে, "হোটেল উঠতে কেনে? আমার কান্দাত তোর অফিস। অনো থাকবে, অনো থাকি অনো যাইবে।" ওই রে বা পুত, আমি আল্লার দরবারো সব সময় দোয়া করমু যে তুমরার বন্ধুত্বটা অটল থাকতো, তুমরা দুইজনর মাঝে মিল থাকতো রে বা পুত। চাচা, মিল আছে গতিকে তো দৌড়িয়া আইছি পাগলর লাখান। কই যাইবো গি? কুন জাগাত গিয়া, কুন জাগাত উঠবো না উঠবো, না খানি ঠিক থাকবো, না গোসল ঠিক থাকবো, এরে তাই আইছি এক মাদান, ওইগুলো লিয়া যাইমু গিয়া। বালা করছো রে পুত। ও বেটা, আরো কথা, নয়া বিয়া করছো তো বৌমারে লইয়া আইলা না কেনে? আমরা গ্রামের পরিবেশটা দেখিয়া গেলা নে, আর আমরা কিলা আছি গ্রামো, অলো, আর বেটা, আমরা গ্রামো আইলে বেটির বালা লাগলো না রে পুত। জি অয়, আমার মনো আছিল লইয়া আইতাম, কিন্তু আইছি না, আখতা তো ইতাম শরীর খারাপ করছে, বুঝছইন? আখতা পাইছে আর কি। ও কইলাম, "তে আর বাধ্য যাইবা এনে পরে।" আর যেহেতু তেরা আওয়া যাওয়া আছে, তে তেরার লগে ওদিন নাইলে আইবা, নাইলে আমি লইয়া আইমু। এমনি তো আর আইতে যাইতে আপনার বাড়ির সমস্যা নাই। কিতা কইছি, বুঝছইন? ওই রে পুত, লইয়া আইও। বেটি তো টাউনো থাকিয়া বড় অইছে, ইনো আইলে বালা লাগবো বেটি। আমরা আরো কান আছে, ইনো। ফুয়ার বউর মুখ দেখিলে তানি ওলা আনা দাওয়াতে, এখন তা কাছে। আচ্ছা রে পুত, ও তো দাওয়াত দিতাম কিতা বেটা, তুমি আমার ফুয়া নায়নি, তেরা আমার ফুয়া, আর তুমি আমার ফুয়া নায়নি পুত, আমি দাওয়াত দিয়া আনতাম নি আমার বাড়িত, কও চাই তুমি। ইলা মাতলে অইবো নি ভাই, আপনে দাওয়াত দিলাই আমরারে। আচ্ছা রে পুত, আমার তৌফিক আরমান যাও বাড়ি দিমু বেটা, ইতা কিতা মাতো? আমার ফুয়ার বউ। বাড়ির বড় মুরগা ওগু ধরতে অইবো। ইতা কিতা কও বেটা? আরো কুনতা লাগলে ধরমু রে বা। অখন তো আর চাচা, আমার ফুয়ায়ও চাকরি পাইলিছে, আর অখন তো চাচা আগের লাখান নাই, বুঝছো নি কিতা? যা কষ্ট করছে চাকরির লাগি, ইতা কইয়া লাভ নাই। জুতা মনে হয় 20 জোড়া খুয়াইছে। জানি রে পুত। আমিও হনো যাই, আমিও যাই লগে। কুনু সময় হে ছাড়া আমি যাই অন্য জাগাত। যে আমার বন্ধু এগুলা, আমার বন্ধু এগুলা। আল্লার দরবারো লাখ লাখ শুকরিয়া রে বা পুত। অখনকুর জমানাত মামু ভাগনা ছাড়া চাকরি অয় না, আর যোগ্যতার কুনু দাম নাই। আইছে তুই। আচ্ছা রে পুত। না রে পুত, সালাম লাগতো না রে পুত রে। সালাম লাগতো না। ও পুত, সুন্দর করে চলি। ইনো কান্দর দরকার। ওকে, তোর মা লাল ভালো। ওটা কি অন্য দিলাম? এ আইবো না নি, মাসে মাসে তো আইবো। ও বেটা পুত, শুক্র শনিবারে তো বন্ধ থাকে, মাঝে মাঝে ইয়া তোর মারে দেখিয়া যায়। ও বেটা বাবা, তুমি আইছো আমার ফুয়াগুতারে নেওয়া, বড় খুশি অইছি। খেয়াল রাখিও আমার ফুয়ার উপরে। না রে গো চাচি, খালি খেয়াল রাখিও, খেয়াল রাখিও, বারবার কইলে কষ্ট লাগে গিয়া, বুঝছো নি? আমি তো আইছি। একটু এক রুকা টাইপর তো, এর লাগি কইরাম। ইটা লাগবো নি, আর 2-3 মাস এমন চাকরি রানিং উঠি গেলে এমন নিবো কিনে তোমার টানতে। ইটা রাখিও, তুমি না থাকবা। সুন্দর করে চলিও। আচ্ছা রে পুত, এরে হুনো, দুইও ভাই, দুইও ভাইর লাখান, বন্ধুর লাখান চলিও। আর একে একজনর লগে রাগ গুসা করিও না, খবরদার, বুঝছো নি? আচ্ছা রে পুত, আর ঠিক মতো খাইও, বুঝছো নি? তুমি তো এখন দেখো তোমারে কইতে অইলে খালি খাবাই, কইয়া কইয়া খাবানি লাগে। অখন মা বাপ নাই লগে। আল্লাহ, আল্লাহ, ইয়া আল্লাহ। তুমি আমার ফুয়ারে সহি সালামতে নিও রে বাবা। সব বালা মুসিবত দূর করি রাখিও। আল্লাহ, সহি সালামতে নিও রে বাবা। যেন থাকে, যেন ভালা থাকে। আর তুমি ভাঙ্গিয়া পড়িও না, ফুয়া তো আইবো। ও তো কইছি তো, শুক্র শনি বন্ধ থাকে, সপ্তাহত নাইলে একবার আইবো। হুনো, টাউনো গেলে গাঁওত আওয়া বহুত বিষয় আছে, গাড়ি ঘোড়া সব সময় মিলে না। জানি তো, তোমার এক ফুয়া ভিতরে তো কামড়াইবো। জানি না নি, কিতা করমু তো অখন। চাকরি যে একটা পাইছি, অখানও আল্লার দরবারো লাখ লাখ শুকরিয়া। খালি দোয়া করো ফুয়ার লাগি, আল্লায় তারে সহি সালামতে রাখতা। চাকরিটা ঠিকঠাক থাকতো। তো, বড় যাই একবার, বড় লই যাও। আর আকরামও ভালা আছে, আকরামে তারে মায়া করি না। আয়, আয়, আয়। এ, শরমর কিতা? শরমর কিতা? আয়, আয়। আয়। ও, আইছো নি তুমি? আইলাম আমি। আয়, আয়। বহুত বড় বাসা হইছে। আয়। ঠিক আছে নি, চলবো নি? হ্যাঁ? চলতে তো আসলে কি হবে? কিতা, তোর হউর বাড়ি নি? ফ্ল্যাট না তোর? হউর বাড়ি থাকতাম। হউর বাড়ি থাকতাম। ও। ও। ভাবি তো সুন্দর আছে। ভালা নি ভাবি? আসসালামু আলাইকুম। আমার বন্ধু, কইছিলাম যে আমার অনো থাকবো, অখন গিয়া চাকরি করবো না। আর কিতা করতে? না, এই তো। কিতা খবর করতে? তোমার সমস্যা অইতো না তো কিচ্ছু? না। হুনো, তোমার একটা জিনিস কই, আমার বন্ধুর যেন কোনো কিছুর কোনো ত্রুটি হয় না। বুঝছো নি? না। সময় মতো পানি দিবায়, সময় মতো চা, সময় মতো ভাত, সময় মতো ঘুমানি, মশারিটা পর্যন্ত টানিয়ে দিবায় তুমি। আচ্ছা, ঠিক আছে। ঠিক আছে? আর কিচ্ছু লাগবে না। চিন্তা করছ কিতা? ইনো চিন্তার কিতা? বন্ধুর বাসাত আইছত তুই। তোর আর কুনতা লাগবো নি? পেস্ট টুস আনছত নি, ব্রাশ আনছত নি? যেবলা যেতা লাগে আমারে কইবে। আর আমারে না পাইলে, বুঝছত নি কারে কইবে? মৌরে কইবে, ঠিক আছে? না বে, ইতা সবতা ব্যাগো আছে। সমস্যা না। আসলে আমি ইয়া, তোমরারে একটা ঝামেলাত ফালাই দিলাম লাগে। না, না ভাই, ঝামেলা অইতো কেনে ইনো? আমরা দুইজন মানুষ, আপনে আইছইন, বরঞ্চ ভালা অইছে, আমরার সময়টা ভালা যাইবো। জি না ভাবি, ঠিক আছে। তার লগে তো দীর্ঘদিনের সম্পর্ক। আসলে আমি হোস্টেলও রেডি করছিলাম সবটা, ইয়ে থাকার লাগি আর কি। আস্তা দেখা যায় বাড়িতে আর কি। আলহামদুলিল্লাহ। টেকা পাইতাম সামান্য, টেকার লাগি ফোন দিলাম। কারে, কে বে? ও আমার অফিসর কি এটা রে? ওটা কিতা উচিত করছো তুমি? আমার লগে তুমার বিয়া অইছে না, ঠিক আছে, আমার কপালো নাই, আমি অকর্মা, আমি বেকার মানুষ, কিন্তু এর লাগি তো আমার বন্ধুর লগে, তুমার বন্ধুর গেছে বিয়া বইতা, ওটা কিতা উচিত করছো তুমি? জীবনে যখন জানাজানি অইবো, তখন আমি মুখ দেখাইতাম না। তুমি মানে তুমার বন্ধু, তুমি তো আগে আমারে পরিচয় করাই দিছো না। কও চাইন, কুনুদিন দিছো নি? দিছো না তো। জবাব দেও না তুমি। পরিচয় দরকার পড়ছে না, লাগি পরিচয় করাই দিছি না। ইটা একটা অপরাধ নি আমার? অবশ্যই অপরাধ, 100% অপরাধ। কারণ এর আগে আমি তুমার লগে যোগাযোগ করার লাগি বহুত ট্রাই করছি, তুমি আমার লগে যোগাযোগ করছো? কও, একটা ফোন দিছো আমারে? দিছো না। কিন্তু যোগাযোগ কেনে করছি না, তুমি তো একটু তো বুঝতায়। তুমি আমারে প্রশ্ন করো যোগাযোগ, তুমি আমারে প্রশ্ন করো কেনে যোগাযোগ করছি না? কেনে যোগাযোগ করছো না? কও আমারে, আর অখন কইও কিতা অইতো তুমারে? যোগাযোগ করছি না, আমার চাকরি নাই, আমি বেকার। তুমি দেখরায় আমার পরিবারর অবস্থা, আমার অবস্থা। এরপরেও আমি চিন্তা করছি হয়তো তুমার লগে আমার অইতো নায়, তুমার মা বাপে রাজি অইতো নায়, তুমার বাড়িঘর বাসা এভরিথিং মিলাইয়া আমি চিন্তা করছি আমার দূরই থাকাও ভালা, এর লাগি আমি তুমার ফোন ধরছি না। তুমি আমার লগে যোগাযোগ না করলে কিতা অইছে, কিন্তু আমি অলওয়েজ তুমার খবর লইছি, ফাই ফাই করি লইছি। তুমি কুনানো যাইরায়, কিতা কররায়, কার লগে মিলরায়, সবটাও আমি খবর পাইছি। তাছাড়া অইলো তুমি কুন অফিসো ইন্টারভিউ দিরায়, কুনানো যাইরায় না যাইরায়, সব খবর আমার কাছে আছে, ঠিক আছে? সব খবর অখন লইয়া কিতা অইতো, যেটা অইবার তো অইছে। তবে বিশ্বাস করো, আমি খুশি অইছি, তুমি অন্তত যে সংসার কররায়। আর আমার বন্ধুটাও খুব ভালা, খুব মাটির মানুষ, যারে মন দেয়, মন থাকি মন দেয়। আমারও অনুরোধ থাকবো, সংসার করো, আমার বন্ধুটারে কুনুদিন কষ্ট দিও না। কিন্তু একটা কথা অইলো যে আমি ইখানো অন্তত থাকতাম না, হয়তো এই কারণে ঢাকাত আইছলাম, থাকিয়া আমি অফিস করমু আপাতত, কিন্তু থাকা অইতো না। কেনে? এ থাকার লগে দুষ কিতা অইছে? আচ্ছা, তুমার হয়তো কষ্ট লাগতো না, ঘুরি ফিরি আমার তো কষ্ট লাগবো। তুমার কষ্ট লাগার কিতা নি? ইটা তো কুনু কষ্ট লাগার ব্যাপার না। ব্যাপার আছে কি না আছে, আমি বুঝিতাম। মৌ, আসলে আমার বন্ধুটা খুব ভালা। তুমি অতীত চিন্তা করিয়া অন্ততপক্ষে তারে কষ্ট দিও না। যে মানুষটারে লাইফ পার্টনার হিসাবে মানিয়া নিছি কি, তুমি কিলা বুঝলায় অউ মানুষটারে আমি কষ্ট দিমু? জীবনেও না। আমার জান থাকা সত্ত্বে আমি তারে কষ্ট দিতাম না। আচ্ছা, এখন কও, তুমি কিতা ফাইনালি ডিসিশন লইছো আর ইনো থাকতায় না? কুনু সময় না। এক ছাদর নিচে দুইটা মানুষ থাকা যায়, তিনটা মানুষ থাকা যায় না। আমি যাইমু। আমি না লইলাম আল্লাজির নাম রে, আমি না করলাম তার কাম। মিছা কাজে পাগল মন আর দিন গুয়াইলাম রে, আমি না লইলাম আল্লাজির নাম রে, না করলাম তার কাম। কিতা অইলো? অনো বইয়া খালি গান গাইলে অইবো নি? তে কিতা করতাম তে? কিতা করতায় বুঝরায় না নি? ফুয়া এগু চাকরি পাইছে, চাকরির ধান্দায় হেবেলা গেছে গিয়া। এখন কিতা আর কিচ্ছু করতায় নায় নি তার লাগি? কিতা করতাম করতে, খালি করতায় নায় নি, করতায় নায় নি কইলে কামে আইবো নি? ফুয়া এগুরে বিয়া শাদি দেওয়া লাগতো না নি? কইন্যা কতগু দেখো। ও হুনো চাই, কিতা আমি কিতা এমনে বই থাকছি নি? এবে চাকরি অইছে, পয়সা কড়ি রুজি করউক, তারপরে না বিয়া করাইতাম। বুঝছি, তার বাদেও ফুয়াগুরে এখন আমি বিয়া দিলাইতাম। আর আমি তো মন মন দুই একখানও দেখছি, মানুষও লাগাইছি। বিয়া তো করাইমু, অবশ্যই করাইমু। কার ফুড়ি দেখিয়া রাখছো? এখন তো তুমারে আগে কইলে ইতা অইতো নায়, আগে কইয়া লাভ আছে নি? ও, তলে তলে ঠিকউ চলে তুমার হকলতার, আমারে কইলে দুষ অই যায় না নি? আরে আল্লাহ, আমি এখানো দেখলে ফুয়ারও তো মতামত লইতে অইবো না নি? ফুয়ার মতামত না লইয়া তো আর আমি পারতাম না। হুনো, ফুয়ার আগে আমরা আগে দেখমু ফুড়িরে, আমরার যদি বালা লাগে, বাদে ফুয়ারে দেখাইমু। ও হুনো, আমরার জিন্দেগি গেছে গি অখন, আমরা যেলা চলছি ইলা নায় অখন, অখন তো অইছে অইন্য জমানা, ফুয়া এস্টাবলিশড, ফুড়িও গান তুই এস্টাবলিশড, তারা তারা দেখিয়া পছন্দ অইলে আমরার কিতা, আমরা ইনো কুনতা নাই। অইছে, তুমার ইতা এস্টাবলিশ ফালাইয়া তো। হুনো, এরে, বেদানার ফুড়ি যে রুশনা, রুশনারে তুমার কিলা লাগে? এই, তুমি আর কুনদিন মানুষ অইতায়? এ? ই কিতা কও? এ? ই কিতা কও কিতা? অউ যে না পাক্কা ঘর দেখিয়া পাগল অই গেছো। তারার লগে আর আমরার লগে যায়নি কও চাই। আমার ফুয়া কত বড় শিক্ষিত, কত বড় চাকরি পাইছে। আর তুমি অউ ফুড়ি, চেপটা মুখী এক ফুড়ি, তুমার পছন্দ না দেখিয়া তো আমি একবারে নাই অই গেলাম। আমার ফুয়া কত স্মার্ট, কত 10 বেটার লগের এক বেটা আমার ফুয়া। আর তুমি এমন এক ফুড়ির কথা কইলায় তুমি আমারে। অইছে, বন্ধ করো। কয়দিন অইলো না ফুয়ার চাকরি অইছে, একবারে চাঙ্গো উঠি গেছো যেমন। ও, বুঝছি, আর কুনতা নাই। আমার জাত তো, এর লাগি তুমার জাতো ধরি নিছে। ইয়া আল্লাহ, তুমার লগে তো কুনতা মাতাও যায় না, মাতলেও দরম দেখিলাও। কেনে, কয়দিন অইতো কেনে? আমার ফুয়া কিতা চাকরি ছাড়াও কিতা বাদ না কিতা? আর তুমি চাকরির আগে তো কুত্তার দামও কেউ দিছে না। ইয়া আল্লাহ, ই কিতা মাতো তুমি? ই গাঁওর মাঝে তো থাকলে আমারও এক ফুয়া, আর কুনুগুর ফুয়া আছে নি? আর তুমি কইলা তুমারগু আমি পছন্দ করলাম না, ইলা যুদি করতাম, তে তো আমারও তো আছে। ও, কদ্দুসের ফুড়ি অগু তো আনতাম পারি, আমি আনতাম না, কেনে জানো নি? নিজের মাঝে কুটুমত্ব করা ঠিক নায়, ইতা টিকে না। কেনে? কেনে? নিজের মাঝে কুটুমিতা লইলে কিতা অয়? টিকে না তো, টিকে না। ইতা কতখানো দেখছি, বাইজি বাইফুত আনলে ই বিয়া টিকে না। আর লাগে না, মানষে ইলা সংসার করি খাইরা না। ইয়া আল্লাহ, তুমি যেটা ধরো নাসুর বন্দার লাগান, এরে হুনো, ইতা মাথা তুমি হরাও। আমার ফুয়ারে আমি বিয়া করাইমু, আমার ফুয়ার পছন্দে। ফুয়ার পছন্দে? ও, আমার ফুয়ার দেখবায় না, পছন্দে। চেষ্টা করে ফুড়ি লইয়া আইবো নি। না, বেশি লাই দিও না, লাই দিয়া মাথাত তুলিও না। কুনু সময় আমার ফুয়া ইতা করতো নায়। আমার তুমার মতের বিরুদ্ধে আমার ফুয়া যাওরা নায়। এখনকার ফুয়া ফুড়িন মা বাপর মত কিয়া তুকায় না, তারার তারার মতে মতে চলে। ইতা লাখো একজন আমার ফুয়া, লাখো একজন। ই যে বড়াই কররায় ফুয়া গুতারে লইয়া, ওলা যেন বড়াই খান তুমার থাকে। মানষে কারে লইয়া বড়াই করে? ও পুত্র সন্তানরে লইয়া বড়াই করে, মেয়ে সন্তানরে লইয়া বড়াই করে, সম্পত্তি থাকে না, এই ছেলে মেয়ের বড়াইটাই থাকে। আচ্ছা, দেখমু না সময় মতো। আচ্ছা, দেখো, মাজন তুমি লাগ মাতরায় কিলা তো পরার মাত মাতরায়, যা আলগা ঘরর বেটির লাগান মাতরায়। হুনো, তুমার লগে ইনো আমি মাতো আইছি, মাইরো আইছি না। তুমি মাততায় নি বালা মতো দুকান কথা মাতো, মাইর করিও না আমার লগে। আচ্ছা, আমি ইনো কুনু বাদ কথা কইছি? তে বাদ কথা কইছি না নি, বালা কথা কইছি, বুঝলে কইবা, ও বালা লাগছে, না বুঝলে কইবা না। ই আমার লগে তোর বালা গাইলে কেন? তুমারে তো আমি কইছি, ও আমার ফুয়ার পছন্দ ছাড়া আমি বিয়া করাইতাম না। আমারে যখন বিয়া করছো, তখন কিতা দেখছিলা না, নাক চেপটা আছে কিনা নাই? এখন আমার নাক চেপটা, কইগুর কথা কইতে আর না, ডাইরেক্ট কইতে হগুর কথা, তাই নি? না, আমারে ডাইরেক্ট মারতে আর না। আমরার তো এক জমানা আছিল, আমরার মা বাপে বিয়া করাইছইন আমরারে। এখন চেপটা আনিলিছইন কিতা ও ঠাকুর, আমার মাথাখান ভুল অই গেছে, আমি মাফ চাইলাম। ও বাপ রে, বাপ রে, বাপ রে। মাথার লগে যেমন সিধা করে ঝিনুক ফুটে। একটা জিনিস মনে রাখিও, বেদানার ফুড়ি রুশনারে আমি আমার ফুয়ার লাগি আনমু। না, না, ইতা অইতো নায়। আমি ইতা যুদি আনতো অয়, তে আমি আমার অউ যে কদ্দুসের ফুড়ি আনমু। জি না, কথা আগে আমি দিছি। না, না, ইবায়দি আর যাইতাম নায়। আমি যে পরিবারো গেছি, আমার ফুয়ারে আমি ই পরিবারো যাইতে দিতাম না। আমি যাইমু, তুমি না গেলে কিতা অইবো? সম্ভবও নায়। না, তুমি দেখা যাইবো না কে আগে যায়। আমি আমার ফুয়ার লাগি দরকার অইলে আমি আমার লাগি আনমু। এরে হুনো, খানোকা বেজালটা বাড়াইও না, খানোকা বেজালটা বাড়াইও না। তুমি বাড়াইও না, তাহলে আমি নাই। হ্যালো, মাত, মাত নাই, মাত, মাত না, মাত নাই। আমি যুদি না করলাম, তে তুমি কথা মাতো কেনে? তান জাতর কারণ, তার আমার জাতর কারণ। আমি গাঁওত আমার ফুয়ারে বিয়া করাইতাম না। ওই, ওই, না করি দিলাম। ইতা মাত মাততো না। বেকার মাত, বেকার মাত, খাইয়া কাম নাই, খাইয়া কাম নাই। তাহলে ওগু বাইজি না, কিতা লাগে আনিলিতা। আমার ফুয়ার লগে কাটবো নি ফুড়ি। তোমার গুলো কাটবো নি, আমার পুরা সুন্দর হয়ে গেল করি। এ, আমি কইছি নি আনতাম, তোমার কথার উপরে তো কইছি আমি। এরে বাপ রে বাপ। বাট্টি মুট্টি এক ফুড়ি, চেপটা মুখি এক ফুড়ি, এর মাঝে শিক্ষা উক্ষা কুন্তা নাই ফুড়ির। আমার ফুয়া কতখান গ্র্যাজুয়েট? ওই, ওই, তোরা তো টেম্পু চলে, আমরা কইলে হরতাল নিজে নিজে মাতিয়া তো হচ্ছে, এখান লাগে পাস, ঠিক আছে, আমি মাতলে ইয়ে হয়ে যায়। ও বাপ রে বাপ, বন্ধ করতায় নি, বন্ধ করতায় নি। আমি মাতছি, মাতছি। আমি কইছি, আমি আমার আত্মীয়র মাঝে আমার ফুয়ারে বিয়া করাইতাম না, বস সাহেব। ও মইনুদ্দিন, আস না? আইরাম বে, আইরাম। ইয়া, পাগল করলি রে যারা। তুই দেখি আমার কাপড় বদলাইলি না। রুম দেখে দিছি আমি। দেখে তো দিছো, কিন্তু আমার এখানে থাকা অইতো না। মানে, কেনে অইতো না? কেনে থাকা অইতো না? কিতা সমস্যা কিতা অইলো? আসলে কুনু সমস্যা নাই। আসলে আমার ভাবি, আমার কাছে বালা লাগতো নায়, এর লাগি কইরাম। দেখ, তুমরার ইখানো জাগা অইবো কি অইতো নায়, বা ইয়ে নাই। মানুষ আরো ছয়জন জাগা দিতাম পারমু। রুম কয়টা ইনোর মাঝে? সমস্যা কুন জাগাত অখান আমারে কও। যা, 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 রুমো যা। মইনুদ্দিন, দেখ, আমার থাকার ব্যবস্থা আছে, আর দরকার অয় আমি মাঝে মাঝে আইমু, কিন্তু অন্ততপক্ষে তোর বাসাত থাকা অইতো নায় রে ভাই। তার আত্মাদের কিতা অইলো? আচ্ছা, তোর সমস্যা কিতা আমারে কছাইন? আসলে ইখানো আমার থাকা অইতো নায়। থাকা কেনে অইতো না আমারে কইবে নি? আসলে তোর তা কওয়া যাইত না, আসলে কওয়ার কিচ্ছু নাই তো। তুই হুন, তুই না কইলেও আমি সবটা জানি, বুঝছস? মানে? আমারে অত বোকা ভাবিস না তুই, অত বোকা ভাবিস না। কিতা? বউর লগে তোর সম্পর্ক আছে, ঠিক আছে নি? আছিল এক সময়। তুই আমারে কিচ্ছু কইছস না, কিন্তু মৌয়ে আমারে সবটা কইছে এবং মৌয়ে সব সময় তোর খবর তো আমারে দিলে পাইছে, ঠিক আছে? ই কথা অখন কইয়া লাভ কিতা? আহা, আমি বিয়া করিলিছি মনে করে নি মৌরে? মৌরে আমি এমনে বিয়া করতাম বেটা? কেন, মৌর মামুর বাসা, দিদার যে দিদার, দিদারের বাসা, মৌরে আমি বিয়া করতাম মানে। এখন হুন, এখন তোরে কইরাম, তুই বিয়া করবে নি মৌরে না আমি করিলিতাম? দেখ। আসলে আমি কিচ্ছু বুঝলাম না, তুই কিতা কইতে? ও যা কইছি তা। আমি মৌরে বিয়া করছি না, ইখান মৌর মামার বাসা, ঠিক আছে? জি অয় সাব, ইটা আমার মামার বাসা। আমার লগে ই নাটক করার দরকারটা কিতা? ও, নাটক না করলে তো মজা পাইলায় নি। ওই যে তুমি এক আবেগর বন্যায় ভাসিতরায়, আমি দেখরাম, দেখরাম। বাবা, আগে না কইছিলাম কবি অইতায় না। আসলে আমি কিচ্ছু তো এখনো এখনো বুঝরায় না। আবু বুঝছো না? না বিয়া করি এখন বুঝাইতাম আমি। বাগনা, কিতা বেটা, কিতা কররায়? মামা, আসসালামু আলাইকুম। সালাম, বালা নি বাবা, কিতা খবর? জি, আপনার বাসা এটা মামা? ওই, মামার বাসা। ওই আমার মামা। ও, চিনছি, তার পরিচয় আছে। হ্যাঁ, চিনি, আমি ঘরে চিনি। কিছু খাইছো নি? জি, মামা, জি, খাইছি। তোমার আব্বা আম্মা বালা নি রে? জি, বালা আছে। আচ্ছা, আলহামদুলিল্লাহ। কবে আইছো তে? ও আইছে মামা, যাও গি, আপনে ভিতরে যাও গি। আচ্ছা, যাও, আপনি কি, কোনো সমস্যা নাই তো? জি না, জি না। আচ্ছা, ঠিক আছে, বাগনা, থাকো বেটা, কোনো সমস্যা হইলে আছে না, আমার বাগনা, বাগনি আছে, কোনো সমস্যা হইতো না? জি, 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 জি। আচ্ছা, আচ্ছা, আলাপ করো, তোমরা আলাপ করো। এখন বিশ্বাস হইছে। লাগাইয়া পিরিতের ডুরি, আলগা থাকি টানে রে, আমার বন্ধে মহা জাদু জানে, জাদু জানে রে, আমার বন্ধে মহা জাদু জানে। বস না। না। আসলে আমার কিতা করার দরকার কি? তুমারও উনি বিশ্বাস আমারে দি। তুমি কিলা ভাবলায় আমি তুমারে থইয়া বিয়া বুঝিমু? দেখো, আমি ইচ্ছা করি তুমার লগে যোগাযোগ করছি না, কারণ আমি চাইছি না আমার অভাব অনটনর সংসারো তুমারে জড়াইতাম। আমার ই আত্মবিশ্বাস আছিল যে আল্লায় তুমারে কুনুদিন আটকাইতা নায়, তুমি ঠিকউ একটা না একটা ব্যবস্থা করবায়। আচ্ছা, ইটা কি তুমার মামার বাসা? অয়, ইটা আমার মামার বাসা। আর কেনে, তুমার তো আগতনে মামার লগে পরিচয় আছলো। পরিচয় অইছে, ঠিক আছে। এরপরে মইনুদ্দিন, মানে আমার বন্ধু, তুমি, মানে হঠাৎ আইয়া, আসলে বিশ্বাস করো, আমার কাছে সবটা মানে এটা স্বপ্ন স্বপ্ন মনে হয়। স্বপ্ন স্বপ্ন মনে হয়। স্বপ্ন কিলা ভাঙবো? ও বাবা, দেখো চাইন আমার স্বপ্ন ভাঙেনি। ওই,